와우. 맥히면 대책이 없어. 여기에 이제 롤필터 쓰는데. 이 로봇은 자동 제어 장치가 있죠. 저 자동 제어 장치가 컴퓨터란 말이에요. 저기가 이제 열이 나잖아. 컴퓨터 열 나잖아. 근데 이 공장에서는 먼지가 절로 들어가면은 컴퓨터 속에 먼지 게임 어떻게 돼요? 고장나죠? 또 바람구멍이 다 있잖아. 그럼 구멍마다 저거 다 붙여야 돼요. 생산 공장 먼지가 얼마나 많아. 근데 별다른 대책이 없다고요. 이 뒤에 보면 공기가 빨려 들어가는 큰 거가 있어요. 모든 로봇에는 저런 장치가 있는데 저 뒤에 컴퓨터처럼 쿨링팬이 있어서 바람 나오는데요. 저기가 빨려 들어가는데 왼쪽. 저기다가 그냥 잘라서 양면테이프로 붙이면 되는 거야. 우리 PC에 그거 하듯이. 먼지가 금방금방 고장나고 아주 머리 아파 그치. 하는 게 저거예요. 먼지 세게 꼈죠. 근데 이게 에어컨 필터처럼 이게 먼지가 걸리지 못하고 꿀과 돼서 먼지 안에가 막히면 이게 고장난다고. 이 고장나면 이 기계가 속벌이잖아. ASP가 어마어마하게 들어가요.